สุดยอดครับพี่น้อง บรรดาเซียนแหครับผม โอ้ แห่กันมาครับผม เต็มหนองเลยครับผม รอคอยมา 2 ปีครับผม สมกับที่รอคอยมา 2 ปีครับผม คนเต็มเลยครับ ปลายประทัดเบงครับผม ไปย่างอ้อมเลยครับ โอ้ พี่น้อง รถเขาลงปลาครับ โอ้ เต็มหนอง พุ้นน่ะ หาทางเข้ากันครับ สุดยอดเลยครับผม โอ้ เต็มหนองไปหมดเลย บรรดาเซียนแหเซียนปลาครับผม พุ้น เขายิงปืนหรอบ่ โอ้ ไปครับ ไป ไป โอ้ ปลาครับผม คนหลายกว่าปลาครับ เบิ่งแหลงไป มีแต่แพครับผม โอ้ บรรดาเซียนแหครับผม พี่น้องเอ้ย เอาครับผม รอลุ้นกันครับผม โอ้ ปลาไหม คนไหม มีแต่แพเลยครับ ดึงกันมาแล้วครับ ดึงกันมาแล้ว ลุ้นมึง หาอยู่หากินครับผม มันก็ต้องเสี่ยงโชคธรรมดาครับผม บาทจักร้อยบุนี่ รอคอยมา 2 ปีแล้ว ปลาเยอะไหมครับนี่ ได้แค่นี้ป่ะครับ จ้า โอ้ หลาย สองคน สองคน บ้านปราสาทเบงครับผม คุ้มอยู่นะครับเนาะ บ้านปราสาทเบง ตำบลปราสาทเบง อำเภอกาบเชิงครับ เบิ่งครับผม หลอดแหครับ เบิ่งเพิ่นห้าวแหครับ มันบ่ เบี่ยงไปแล้วครับ โอ้โห เพิ่นได้บักหลายเลยครับ คือแล้ว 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 จักปิดมาโฮมกันนะครับเนาะ จวบ จวบ จังหวะพอดีเลย เบิ่งครับ เบิ่ง เบิ่ง สังเกตเบิ่งปลาครับ มันมีปลาปะ พุ้นทั้งพุ้นทั้งกลางเขาได้บักหลายแล้ว สุดยอดเลยครับ เดี๋ยวพาย่างอ้อมสาเลยครับพี่น้อง ทุกผู้ทุกท่าน รอลุ้นให้เพิ่นครับ นั่น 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 ขึ้นมาอยู่ ขึ้นมาอยู่ เออ ได้หลายอยู่เลย อันนี้แหดอกครับ ถืกแล้ว ถืกแล้ว 200 ครับ ไปเร็ว เร็ว สาเลยครับพี่น้อง 200 ถือว่าถืกอยู่เด้น เอามาอีก เพื่อสิขาย เอามานี่ ขายให้นะ เขาฆ่าต้น ลวกเป็นลวกเน่า ลวกมันเน่า ลวก สุดยอดครับพี่น้อง บรรดาเซียนแหครับผม โอ้ แห่กันมาครับผม เต็มหนองเลยครับผม รอคอยมา 2 ปีครับผม สมกับที่รอคอยมา 2 ปีครับผม คนเต็มเลยครับ ปลาสตัดเบงครับผม ไปย่างอ้อมเลยครับ แบกถุงพายเลยครับ ร้อยเดียว ใครบ่ ใครบ่ ใครไม่ร้อยเดียว 200 มันเกิน ใครหมด เอาเจ้า ใครบ่ร้อยหนึ่งล่ะ ร้อยเดียว ร้อยเดียว อันนี้เอามาใส่เลยครับ โอ้ ปลาร้อยหนึ่งอะ นั่นครับผม ปลาครับ เดี๋ยวก่อน จะไปกินกันแล้วปลานิล กินมาด้วยเนี่ย เพิ่นนี่เสียไปเลี้ยงเมีย เมียเพิ่นจ่อยอยู่บ้านครับ นี่พี่ใหญ่ครับผม พี่ใหญ่แกมาเอาปลาแล้วก็มาหาเด็กด้วยครับผม พี่ใหญ่ไม่รู้แกมาหาปลาหรือมาหาเด็กครับผม เราไม่รู้นะ มาเลยครับ เรามาดู โอ้ ลุงใหญ่ครับผม โอ้ ได้จักตัวนี่ หาได้กี่ตัวหา ฮะ มาเมื่อกี้สิ มาเมื่อกี้บ่ อันนี้ของไผสั่น เออ ปลาเนาะ มาหลังเขาก็ยังจะได้ครับพี่น้องเอ้ย พูดครับ ได้ตึงแหตึงปลา ปลานิล ปลานิล ปลานิลขายแกมเราวะนี่ เออ คืออยู่ คืออยู่ พูดดิปลาเพิ่นเพียบครับ นี่ เพิ่นขายอยู่นี่ ขายอยู่นี่ โอ้ เพิ่นขายปลาบ่ เออ เอาอะน้อง เอาน้อง ซื้อไปอวดเมียพี่น้อง ซื้อไปอวดเมียบ่ นี่ไปวันไหนมาเอาครับ เฮ้ย เฮ้ย โอ้ เรา เอ้ย ถ้าพูดมันก็ขายคือกันวะ เฮ้ย เมารถไปบ่ เนี่ยนะ คณะ มุมนี้ครับผม โอ้ สุดยอดครับผม เราลงมือกับเฒ่าลุงครับ หาเงินเข้าหมู่บ้านครับผม 2 ปี ปี 2 ปี ปีที่แล้วบ่ได้เอาครับ จั่ว โอ้ แท้เนาะ เป็นแถวดีครับ ครับ ดูแพ ดูแพครับ เดี๋ยวใส่พี่น้องเบิ่งแพครับผม แพปลา สุดยอดครับผม อยู่บ้านปราสาทเบงครับ เป็นแถวดีครับเลย โอ้ มีฮอดกรมประมงมาควบคุมอีก กรมประมง เซียนแหคือปลากันอึ่งนะครับ ปลาบ่อนี่ครับพี่น้องเอ้ย พุ้น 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 เท่านั้นมันครับ ขึ้นมาอีกแล้ว สุดยอดครับ สุดยอด เอาอีกแล้ว อ้ แหเราติดดีครับ สุดยอด เศษแหคือซื้อเหมือนกันครับผม กับปลาได้ผู้ละกิโล 2 กิโล ซื้อบัตร 200 ครับผม ผมว่าซื้ออยู่ตลาดสิบ่ดีกว่าบ่พี่น้องเอ้ย 200 ได้อยู่ 4 กิโล 5 กิโลอยู่เขมร สว่างครับผม เสี่ยงโชคครับพี่น้อง เสี่ยงโชค เสี่ยงโชคเสี่ยงดวงกัน บางหม่องก็เป็นกอบเป็นกำ บรรยากาศด้านนอกครับผม บ้านปราสาทเบงครับ ครับผม โอ้ แจกใบปลิวปลาครับผม บ้านตะเปียงเตี้ย นี่ครับ สุดยอด บัตร 160 บาท ผู้ได้หลายก็ได้หลาย ผู้บ่ได้ก็บ่ได้ มาอาบน้ำเล่นซื่อๆก็มีครับผม คือเอาพี่น้องเอา หมานไผหมานมันครับพี่น้อง หลาย บรรยากาศครับผม คนหลาย คนหลาย ม่วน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  มาเล่นน้ำด้วยกันนะครับพี่น้อง บรรยากาศฮ้อนๆครับ สุดยอด คุณเขาปิ้งปลาเขาปิ้งหยังกันเนาะ ควนกลมครับ ควนปุ่น โอ้ ปิ้งไก่ครับ ปิ้งไก่ ว่าจะปิ้งปลาครับ อู้ ฮ้อน กดสัญญาณออมตาครับพี่น้อง โอ้ย ขาลายหมดครับผม มาเบิ่งพี่น้องหว่านแหกัน คือของเพิ่นอยู่ บางเจ้าครับ บ้านปราสาทเบงครับผม 2 ปีที่รอคอยครับผม คุ้มค่าเป็นบางคน บางคนก็ หนองน้ำเพื่อสาธารณประโยชน์ เอาเงินเข้าหมู่บ้านครับผม บ้านปราสาทเบงครับ บ้านปราสาทเบง ตำบลปราสาทเบง อำเภอกาบเชิงครับผม จอดครับ ขายบัตรนี่ก็หลายหมื่นอยู่เด้อนี่ โอ้ กลับแล้วครับพี่น้อง เมื่อยแฮงหลาย หาซื้อลูกศิษย์ไปแกล้งนะครับ